너무 짧게 자를 필요 없잖아. 네, 이거는 생나무라. 겨울에니까 충전기를 집 안에다 놓고. 그러니까 온도가 워낙 낮아져갖고. 아니 어저께 내가 봤더니 이렇게 충전기 밖에 놓은 게 막 초록색 불, 빨간색 불이 깜빡깜빡. 그게 온도가 너무 낮다고. 그래서 내가 그러니까 넣어놨거든. 진짜 지금 실내에서 해야겠어. 어이, 옹이가 있구나. 길이가 들쑥날쑥이 아궁이랑 관계는 없긴 하지만. 아 왜냐면 이게 걸쳐가지고. 나도나 무겁다 허리 다쳤어. 자르고 여기 그게 몸체가 걸려서. 아니 그러니까 생각을 해봐. 봐봐. 자 이렇게 걸쳐서 네. 여기 먼저 끄고 여기. 여기 끄고 아니 여기 꺼야지. 네. 그럼 그러면 되잖아. 생각을 여기 거기에 힘이 밑으로 안 끼고 바짝바짝 그 잘라. 어차피 나를 끝에 쓰면 되니까. 짧게 자르는 게 좋아요? 아니요. 아궁이 상관없어. 들고 이빨 들고 엔진을 돌려서 되니까. 아니 지금도 내가 알려줬잖아. 스파이크를 쓰는데 당신 지금 여기서 이렇게 눌러 들어가서 대서 하면 스파이크 의미가 없잖아. 그러니까 찍어요? 아니 이 끝에서 자르다가 어느 정도 이게 돌았잖아. 이렇게 돌았을 때 여기 대고 이렇게 쓰는 거지. 여기 대고 다시 와서 대고 이렇게. 이걸 앞쪽에서 눌러놓고 이게 해서 딱 찍고 누르는 거지. 이게 해서 이걸 누르면 안 가고. 거기서 한 번 더 고. 여기? 어. 안 되니까 이만큼 하면. 아니 더 빼니까. 아니 그게 아니라 그거 나름 더 빼라고 뒤로. 끝으로 하라고? 그렇지 그래도 돼. 그럼 힘을 더 써야 되는. 아니야 그렇게 안 써도 돼. 더 이봐 나무 여기로 바짝 붙여 이쪽으로. 그렇지. 됐다. 배터리에 힘이 되나 보고 해. 여기 꽂아놔. 아까 썼던 거는 한 칸 남았더라. 그러니까 그러면 이제 배터리 쓰면 끝나고. 아까 풀로 충전해서 쓰는 게 낫다? 그렇지. 왜냐면 이제 용량이 작은데 이 구하는 거 줘버리면 배터리가 수명이 줄어. 그러면 풀 충전되게 더 해야겠다. 그러니까 원래는 만땅에서 웬만큼 한 칸 줄면 안 쓰는 게 나아. 엄청 빠르다 지금. 그래도 오전에 잘 못하겠지? 이거? 뭐 해다가 밥 먹어야지. 그게 쓰러진 나무라 좀 말라서 그런가? 그럴 수 있어. 생나무가 아니라 어쨌든 넘어져갖고 죽어있던 것 같아. 좀 말라. 아무래도 건조가지고. 바짝 말르니까 잘 터지. 오일을 보고 해야 돼. 그러면 아무리 열이 나 딱 그 느낌이 와. 오일이 없을 때는 딱 소리가 틀려져. 그러니까 당신은 아주 아슬아슬하고 나는 오일 없으면 이 바가
있는 상태로 잘 자를 그걸 연습을 해야지. 아니 그러니까 이게 딱 대고 하려면은 여기가 여기 걸려서. 아니 그러니까 내가 얘기했잖아. 아니 끝으로 하라고? 그래. 그러게 이거 너무 두껍잖아요. 아 관계 없어. 살살 달래서 너무 두꺼우니까. 좀 잘라야지. 그걸 잡고 옮기면 그게 오히려 힘이 없지. 그러니까 아래쪽에서 그럴 거냐 위쪽에서 그것도 판단하고 떨어지는 힘 받는 쪽은 아래쪽을 그어야 되고. 알아서 해. 나 여기 바지 좀 바꿔봐요. 어디? 아 이거 하다가 그러니까 어차피 아니 이제 컴프레셔도 2층에 놓지 말고 내려놓을 거야. 여기 1층에 여기다 자주 써야지 이제. 그때 필요할 때. 어차피 여기서 쓰는 거거든. 우리 총도 있지 않아 컴프레셔? 있어? 원래 에어컨 있어. 한번 쏴봐 어떻게 깨끗한 거. 그래서 역시 이런 거는 되게 낫네. 막 쏘기는. 이거는 다 그렇지. 이거 살짝 중요한데 이런 건 내가 나. 많다야. 그래도 가득 차진 않겠다. 높이가. 왜? 안 싼 거 아니야? 안 쌓았는데 쌓아도 뒤에는 차는데 앞에는 안 차지. 앞에까지는. 이거 쪼개면 웬만큼 많다. 아 그래 이거 다 하면은 그래. 차니까. 아니 오늘은 요까지만 하고 내일에 또 한 번에 다 해서 어깨 나가지 말고. 잠깐만, 올해 겨울 또.